สวัสดีจ้า EP นี้ก็จะเป็น EP ที่ 6 แล้วนะคะ มื้อนี้ก็จะทำการเทพื้นจ้า เนื่องจากเราปรับดินเรียบร้อยแล้วนะคะ ปรับพื้นดินเรียบร้อยแล้ว พ่อก็เลยได้สั่งซีแพคมา มื้อนี้พ่อคำนวณเรียบร้อยแล้วนะคะ ตั้งแต่มื้อวานนี้นะคะ บอกว่าประมาณ 3 คิวเด้อ คันเหลือก็เหลือหน่อย คันบ่พอก็บ่พอหน่อย บัดทีนี้พ่อก็เลยโทรไปหาพนักงานจ้า พ่อก็เลยให้ตารางเมตรพนักงานไป ให้พนักงานคำนวณ พนักงานกลับบอกว่าประมาณ 6 คิวเด้อพ่อ ค่อยสิพอ พ่อก็เลยว่า ป๊าด เคิ่งต่อเคิ่งมัน 6 คิวไปได้จั่งใด มัน 3 คิวนะ พนักงานกลับตอบว่า ก็หนูคำนวณได้ประมาณส่ำนี้จ้าพ่อ พ่อก็เลยว่า บ่ บ่ เอามาแค่ 3 คิวพอ อย่าเอามาปานนั้น มันสิเหลือ พ่อก็เลยว่าจั่งซี้เด้อ พ่อใหญ่ลินก็ช่างใหญ่เนาะ ลาวคำนวณเรียบร้อยแล้ว บัดพอได้มานะคะ นี่เลย 3 คิวจ้า ได้มา 3 คิว ก็ได้ให้พ่อลุงมาซ่อยเฮ็ดอีกคือเก่านะคะ พ่อบอกว่าปีกายนี้นะคะ คอนกรีตก็ประมาณ 1,790 บาทต่อ 1 คิว ตกมาปีนี้ 2,140 บาท ซึ่งแพงมากจ้า อันนี้ 3 คิวนะคะ สั่งมา 3 คิวก็ 6,420 บาทจ้า บ่ขาดบ่เหลือบ่เกินจ้า พอดีเป๊ะค่ะ นี่ก็คือเสร็จแล้วค่ะ 3 คิวเป๊ะๆเลยที่พ่อสั่งมานะคะ ก็จะได้ประมาณนี้นะคะ ทางนี้ก็จะสโลปลงแหน่นะคะ แต่สิ่งที่เราต้องการคือทางในนี่ค่ะ